이 노래는 인트로가 참 짧고 코드 보이싱도 참 예쁘고 배울 게 많아서 인트로는 알려드리고 나머지 노래 시작하고 나서부터는 코드 보시고 자기가 좋아하는 아르페지오나 스트로크로 연주하시면 됩니다. 자 그러면 노래 한번 들어볼게요. 자 맨 처음에 나오는 코드 D구요. 그 다음 D-9 그 다음 B-7 그 다음 G-6 그 다음 다시 D D-9 A7서스4가 이렇게 잡혔어요. 원곡 피아노 따라가다 보니까 조금 어렵게 잡혔는데 엄청 예쁜 보이싱이니까 꼭 연습해서 자기가 만드세요. 정 힘든 사람들은 A7서스4를 편하게 잡으세요. 자 그럼 다 합치면 그대 곁에 이렇게 시작이 되겠죠? 자 그럼 처음부터 해볼게요. 다시 시작이 되겠죠? 음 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 내 맘에 나 들어가지 못한데도 알죠 운명처럼 난 늘 그대죠 It's you 두 눈을 감아도 It's you 나는 너만 보여 It's you 밤하늘의 저 별빛처럼 내 맘을 비추는 다른 사람 그대 It's you It's you It's you It's you It's you